দেখি কি মনে হয় পজিটিভ বারবার তো এক্সামটাই হয়ে যাচ্ছে দেখি আমরা এক্সাম দিতে থাকি আমাদের কাজ করতে থাকি পাপিয়া মাঝি আসানসোল কি মনে করছেন সাকসেসফুল হওয়া উচিত 10 বছরের অনেকের আশা আছে বারবার তো কোনো না কোনো কিছু করতে যায় হ্যাঁ এবার কি মনে এবছর মনে হচ্ছে যে সাকসেসফুল হবে কি না আমার नाम चंदना चटर्जी आप कहाँ से आए? उत्तर प्रदेश से बगल में आप एसएससी का परीक्षा देने आए? जी हाँ टीजीटी का एग्ज़ाम देने आए हुए हैं जो वेस्ट बंगाल आयोग के थ्रू हो रहा है उसमें हम सम्मिलित हुए हैं। यूपी में परीक्षा होगी उसका भी डेट आ चुका है। अक्टूबर में पीजीटी का है, दिसंबर में का टीजीटी का है और एलटी ग्रेड का आया हुआ है राजकीय का, तो उसका भी एप्लीकेशन हो चुका है। जो 27 तारीख तक डेट था ख़त्म हो गया, उसका भी एग्ज़ाम डेट आने वाला। 9 साल यहाँ पर एग्ज़ाम बंद था एसएससी का। जी जी ठीक है जी। 2016 में लास्ट हुआ था। जी जी। उसका बाद स्कैम हो गया। स्कैम होने के बाद परीक्षा उरीक्षा सब बंद। जी जी। 26,000 लड़का बेकार बैठ गया है। वो लोग का नौकरी चल गया सुप्रीम कोर्ट से। क्या उसका तो उतनी अमाउंट गया होगा ना, अब यहाँ की जो गड़बड़ी होगी उसके अनुकूल हुआ होगा। अब हम तो अदर स्टेट के हैं, इसमें कोई हम लोग का सानिध्यता तो है नहीं। हम लोग सुने हैं कोर्ट के अनुकूल सुने, उसके बाद बहाली हुई है। दिसंबर तक दिया गया था कोर्ट के अनुकूल, जो कि आया हुआ है। हो सकता है ना आया ना आया, वो तो अलग बात है, लेकिन सरकार ने ध्यान दिया है। वेस्ट बंगाल सरकार ने ध्यान दिया है, समय से परीक्षा कराएगी। कौन सा सब्जेक्ट है आपका? हिंदी सब्जेक्ट है। क्या लग रहा है? कहाँ पर रहते हैं आप? यूपी में हम गाजीपुर डिस्ट्रिक्ट से हैं। आपको क्या लग रहा है इसमें? तो यूपी से आए हैं परीक्षा देने के लिए, आपको क्या लग रहा है इसमें? अभी तो ठीक है, जैसे भी एग्ज़ाम दिलाया जा रहा है बहुत ही सुव्यवस्थित ढंग से दिया जा रहा है, क्रमबद्ध रूप से दिया जा रहा है। भरोसा है आपका? अब भरोसा ही है, भरोसा में कमी नहीं है। अब आगे क्या होगा अब तो इसके विषय में मैं कुछ बता नहीं सकता। अब हम लोग तो बहुत भरोसा रख के आए हुए हैं। आपका नाम? शिव मोहन दयाल सिंह। আমরা এই মুহূর্তে আসানসোল গার্লস কলেজের প্রাঙ্গণে দাঁড়িয়ে আছি। আসানসোল গার্লস কলেজে আজকে আমাদের যে স্কুল সার্ভিস কমিশনের সিট পড়েছে এবং সরকার থেকে সেখানে আমাদের 638 জন ক্যান্ডিডেটকে আমরা এখানে দেওয়া হয়েছে এবং প্রস্তুতি বলতে বিগত আগস্ট মাসের শেষ থেকেই প্রস্তুতি আমাদের শুরু হয়ে গেছে। ডিএম অফিসে আমাদের বিভিন্ন মিটিং এবং বর্ধমানের অফিসেও মিটিং, আমাদের যারা কর্মীরা রয়েছেন, ভেন্যু ইনচার্জ রয়েছেন, যারা দায়িত্বে রয়েছেন এবং একটা খুব সুন্দর টিম আমাদের কলেজে রয়েছে। প্রায় 45 জনের একটা টিম আজ বিগত দুদিন ধরে তারা কাজ করছে। খুব সুষ্ঠুভাবেই তারা কাজ চলছে, আপনারা দেখতেই পাচ্ছেন। এবং গভর্নমেন্টের যেভাবে নির্দেশ আছে সমস্তটা চেকিং করে কি নিয়ে যাওয়া যাবে, কি নিয়ে যাওয়া যাবে না, সেই নির্দেশ মতোই আমরা পরীক্ষা শুরু করছি। এই মুহূর্তে তারা সকলেই যারা পরীক্ষার্থী রয়েছেন তারা রুমে প্রবেশ করছেন এবং ভেতরেও সমস্ত যারা রয়েছেন তারা তাদেরকে সেইভাবে গাইড করছেন এবং আশা করছি খুব সুষ্ঠুভাবে আমরা এই পরীক্ষাটা সম্পন্ন করতে পারব। মোট পরীক্ষার্থী 638 জন আছে। না, কোথাও কোনো অসুবিধা নেই। সরকারের তরফ থেকেও অসম্ভব সহযোগিতা এবং আমার কলেজেও আমার যারা সহকর্মী রয়েছেন তারা ভীষণ দক্ষ এই ব্যাপারে, কারণ আমাদের কলেজে বিভিন্ন পরীক্ষায় সিট পড়ে।
সেটা ওয়েস্ট বেঙ্গল জয়েন্ট এন্ট্রান্স বলুন, ক্ল্যাটের পরীক্ষা বলুন, সেটের পরীক্ষা বলুন, সমস্ত পরীক্ষা পড়ে। ওই জন্য আমাদের যারা সহকর্মী তারা অসম্ভব দক্ষ কলেজের, এবং কোথাও কোনো অসুবিধা নেই, খুব সুষ্ঠুভাবেই চলছে এবং আশা করছি খুব সুষ্ঠুভাবেই আমরা 1:30 পর্যন্ত পরীক্ষাটা চালাতে পারবো। কোনো অযোগ্য প্রার্থী পেয়েছেন? না, সেরকম আমাদের কাছে কোনো লিস্ট নেই। ধন্যবাদ। आपका नाम और परिचय। আমার নাম ডক্টর মনিকা শাহ। আমি